వీడియో చూస్తాం మరి యూట్యూబ్లో పెట్టాకి వద్దా ఏమన్నా అట్టేదా చూడ రోజు బాగాలేదంటే బాగుండదని వేసుకేసి ఆయన డీజల్ యాడ్ చేపిస్తాను ఏపీ వద్దు ఏమో నీకే తెలియదు గమ్మున్నట్లా ఉంటుంది మంచి ట్యాబ్ ఇంకోటి ట్యాబ్ ఇంకోటి కర్ణాటక వేయకూడదు మైలేజ్ రాదు అది మైలేజ్ రావాలంటే వేసుకోవద్దు మైలేజ్ వద్దులే అంటే వేసుకో ఇష్టం కిరోసినే ఏం లేదు దీంట్లో డీజిల్ 5% 10% ఉంటుంది ఇంకా గురుకు వస్తుంది ఏడన చూసినామండి स्कूटर मारा है हाँ लाभ पटू बंदी है ले राजगा अंदर से नेट आया है इधर अरे अरे सही कर रही है नेट है नेट రెండు అది ఫస్ట్ ఇది కాదు సెకండ్ కొత్త చేసాడు ఆయన నా పద్ధతి ఏమన్నట్టుండదు అంటే అది ఏం కాదురా కొత్త చెప్తానంటే ఏమన్నా ఉంటే చూసుకోవాలి చూసుకొని తప్పు మనం చూసుకోలేదు ఏం చెప్పుకోవడం లేదని పంపిసండి నిన్న పొద్దులలో పంపిలేదు మొన్న పంపిలేదు నిన్న పొద్దున పంపిస్తాను పంపిలేదు నాకు ఇట్లా వంగి చూశాను మనం ఇట్లా వంగి చూస్తే తెగిపోయి పడింది నేను కలిసి ఎట్లా అవుతుంది అంటే చూడిగా తీలియప్ప రూట్ నుండి కలిసి అట్ట అవుతుంది అంటే చూడు ఈర్షం చెప్ప మైలేజ్ రాదంట ఏం లేదు ఇది 100 గంటలకి 150 గంటలకి తీసేసి వేరే చూపిస్తాను ఫిల్టర్ ఉందా నీ దగ్గర ఉండాలి కదా కరెక్ట్ సెంటర్లో పెట్టి తిప్పాల బోల్ట్ 13 నింపాన ఇప్పుడు మేము ఆయిల్ చేంజ్ చేసినాము 150 గంటలకి डायरेक्ट गया वही
నీటికి బట్టలు తిన్నుకుంటాడు ఇదేమో అసలు అర్థం కాదు నాయన. అరే భయ్యా ఆడ కడిగారు ఆడతారు. ఏమరా ఏం నడిచేస్తారు కదా వీడియో మీరు చూపించాలా పని చేయంటే యాద్ వచ్చేస్తుంది. ఆడే సెంటర్ అది అంటే ఆడే క్లచ్ ప్లేట్కి అంటే దాని గ్రీస్ ఎక్కువ కొట్టచ్చా కొట్టరాదా? కొట్టాలమ్మా 2-3 కిక్కులు కొట్టు. వాకిట్లో 4-5 సార్లు కొట్టు. అదే మాది పాత బండి సరోజ్ బండికి జగ్గి కొట్టింటే క్లచ్ డౌన్ అయ్యండి. 4-5 సార్లు కొట్టు. అదంతా గ్రీస్ మొత్తం ఆయిల్ మాదిరి అయితే క్లచ్ ప్లేట్ వేయండి. ఏమంటున్నాను నేను ఎక్కువ కొట్టకూడదా 4-5 కిక్కులు కొట్టు అంటున్నా. రైట్ అది కూడా క్లచ్ తొక్కలా విడిసాలా. క్లచ్ పైన నిలబెట్టి కొట్టాలా, యాక్షన్ చేయాలా, క్లచ్ ఒకటి కొట్టాలా. యాక్షన్ చేస్తే బాగా నువ్వు చేసేది చేయంటే వీడియో తీస్తావు. రైట్లా రా ఖోఖో ఎప్పుడు ఏడుస్తున్నాడు? ఇప్పుడు అంత తక్కువ రేటు ఇక్కడ ఇస్తున్నాడు. అంతే ఎంత తక్కువ అండి.